สบายดีเด้อทุกคน มื้อนี้ก็มีของที่มาให้เบิ่ง มาเบิ่งนำกันว่ามันคือหยัง มื้อนี้ก็เข้ามื้อที่สี่ที่ว่าข้อยเฮ็ดแล้วข้อยก็ปะไว้ แต่ว่าข้อยก็เอาอันใส่ถุงสองซ้อนพู้นใด เพื่อว่าบ่ให้กลิ่นมันออก แต่ว่ามื้อนี้เป็นมื้อที่สี่ กลิ่นมันก็ออกแล้ว แต่ว่าช่วงที่เฮ็ดที่ผ่านมาหั้นก็ มันก็แบบว่าฝนตกแด่ แดดออกแด่ มันก็แบบว่าบ่ได้ฮ้อนจัดปานใด คือช่วงที่ผ่านมาว่าซั่นซะ แต่ว่ามื้อนี้ก็คือจิแบบว่าคือจิเปรี้ยวแล้วล่ะพี่น้อง นั่นก็คือกะหล่ำดอง แซ่บแซ่บพี่น้องเอ้ย ข้อยเฮ็ดเทื่อใดนี่ก็ถือว่าพอดีเป๊ะได้ บ่เค็มบ่จางบ่นัวว่าซั่นซะเนาะ อันมื้อนี้ก็เป็นมื้อที่สี่พี่น้อง สังเกตเบิ่งน้ำมันเนาะ ก็รู้สึกว่ามันเปรี้ยว แต่ว่าก็บ่ถึงขั้นจัดจ้านว่าซั่นซะ ข้อยก็เลยแบบว่าตอนแรกก็คิดว่าจะแบบว่าเอามาซิมเบิ่งซื่อๆ ใด ซิมไปซิมมา เออ เปรี้ยวส่ำนี้ก็พอดีกินพี่น้อง เปรี้ยวหลายมันก็น่าจะแพ้ท้องจั่งซี้นะ อันกินเปรี้ยวหลายมันก็ย้านเจ็บท้องว่าซั่นซะเนาะ แต่ว่าข้อยก็บ่ทันได้กินเด้อพี่น้อง ข้อยจะมาแพ็คใส่ถุง แล้วก็จะเอาไปใส่อันตู้ช่องฟรีซไว้ เพราะเอาไว้กินในช่วงหน้าหนาว เพราะว่าหยัง เดี๋ยวก็อีกเดือนหนึ่งเดือนครึ่งก็หมดละเด้อพี่น้อง จะหมดหน้าฮ้อนแล้ว ของที่แบบว่าเฮ็ดกินหน้าหนาวบ่ได้ก็จะมาเฮ็ดในช่วงหน้าฮ้อนนี่ล่ะ หลังจากนั้นก็จะไปใส่ช่องฟรีซไว้ มื้อนี้ข้อยก็จะเฮ็ดประมาณสามถุงเนาะ อันถ้าหากว่าบ่ได้ซื้อมานี่ก็คือจิบ่ได้เฮ็ดเด้อพี่น้อง ซื้อมากินกับข้าวปุ้นน้ำปุ้น แล้วมันเหลือ ผัวซื้อมาให้ก็ค่อนข้างหัวใหญ่ว่าซั่นซะ ก็เลยว่า เออ ถ้าหากว่าเอาไว้ตู้เย็นมันบ่มีแนวว่าจิเฮ็ดหั้นนะพี่น้อง ข้อยก็เลยแบบว่า เออ เอามาเฮ็ดผักกาดดอง เพราะว่าจิไปหาผักกาดดองอันที่ว่าจะเอามาคั้นส้มนั่นก็เนาะ โลนึงประมาณ 300 กว่าบาทพี่น้อง ต้องอยู่หาร้านจีนพู้นใด นั่งรถไปเป็นชั่วโมง แต่ถ้าหากว่าไปมื้อแบบว่ามื้อโชคดีก็อาจจะมี แต่มื้อบ่โชคดีก็อาจจะบ่ได้กินว่าซั่นซะ ข้อยก็เลยแบบว่าสรรหาในสิ่งที่มันอยู่ใกล้โต แล้วก็ในสิ่งที่มันหาง่าย นั่นก็คือกะหล่ำปีนี่ล่ะพี่น้อง กะหล่ำปีนี้ก็สามารถเฮ็ดกินเอาก็ได้ว่าซั่นซะเนาะ บ่จำเป็นต้องเป็นผักกาดดองเสมอไป แต่ว่าอันร้านจีนก็มีผักกาดดองเด้ ผักกาดดองที่แบบว่าเขาเจ้าเฮ็ดขาย แต่ว่าก็มีของจีนแด่ ของไทยแด่ แต่ว่าก็ซื้อของไทยมากิน ข้อยก็จำบ่ได้ว่ายี่ห้อหยังพี่น้อง เค็มเค็ม ล้างแล้วก็มากินก็ยังเค็มอยู่ เพราะฉะนั้นแล้วข้อยก็เฮ็ดเป็นเนาะ ข้อยก็เลยว่าเฮ็ดเอา ตอนแรกก็บ่เป็นดอก แต่ว่าอันลองเฮ็ดเทื่อนึงก็ถือว่าเป็นเลยเด้ ก็บ่ได้ถิ่มจักเทื่อเนาะ อันเรื่องผักกาดดองว่าซั่นซะ มื้อนี้ข้อยก็เลยแบบว่า เออ เอามาเฮ็ด มาเฮ็ดแล้วก็เป็น แล้วก็จะเอาไปใส่ตู้แช่แข็งกินแบบนี้พี่น้อง เพราะว่าหยัง เอาไว้กินในช่วงหน้าหนาว หน้าหนาวนี่เฮาอยากเอา คิดพ้ออยากกินว่าซั่นซะเนาะ เออ อยากกินผักกาดดองเด้ ก็ให้มันมีอยู่ในตู้ อันช่องแข็งหรือว่าช่องฟรีซ หลังจากนั้นก็จะมาเขียนชื่อไว้แบบนี้พี่น้อง เพราะว่าหยัง เวลาเฮาไปหาหั้นน่ะเนาะ มันก็จะมีกับข้าวแบบว่าหลายอย่างปะปนกันไปว่าซั่นซะ